그 포항에 뭐 어떤 상징적인 물고기라 그러면 어떤 포항을 대표할 수 있거나 아니면 포항을 재밌게 알릴 수 있어야 되는데 그러기 위해서는 조금 재미있는 캐릭터로 만들기 좀 유리한 그런 쉬운 그 물고기를 하는 게 좋지 않을까. 아니면 뭐 고래라든가 문어라든가. 난 특히 문어 같은 경우에 우리 포항에 정말 문어를 가장 많이 먹는 도시이기도 하고 장례식장 가도 포항은 문어 없으면 안 되니까. 그러니까 문어 같은 거를 활용하면 애니메이션 캐릭터로도 많이 만들 수 있고 보통 굿즈로도 만들 수 있을 것 같은데